อง ประธานบริษัท ต้องปลอมตัว ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ ป้อแม่ครูบาอาจ๋ารย์เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางคลื่นสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และสถานีวิทยุชุมชนต่างๆ ตี้ตางผู้อำนวยก๋าน ได้เมตตาลิงก์สัญญาณจากแม่ข่ายออกอากาศหื้อป้อออกแม่ออกศรัทธาได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ และเจริญปอนต้อนฮับญาติโยมสาธุชนทุกๆ ท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ หน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกๆ รูปทุกๆ ท่านเน่อ ตี้ได้เข้ามาเยี่ยมชมตางหน้าจอเฟซบุ๊กไลฟ์แล้วก็ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนกำอู้กำจ๋าแบบปื๊นบ้านล้านนาเฮา โดยก๋านกดแชร์ เสียเวลานิดหน่อย กดไปตี้กำว่าแชร์เน่อ แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน เปื้อตี้จะได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน ร่วมกั๋นเผยแผ่กำอู้กำจ๋าภาษาท้องถิ่นเฮา หื้อยืนยงถาวรต่อไป และก็เปื้อเป๋นสาระประโยชนะกับกลุ่มเปื้อนๆ ของทุกๆ ท่าน จะได้ฮับฟังสาระน่าฮู้เรื่องราวธรรมะโดยทั่วกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำรายก๋านมาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ขอน้อมต้อนฮับโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงธนวัฒน์ สุสิงห์คำเน่อ เข้าสู่รายก๋าน ต้อนฮับโยมแม่ปั๋นมีงาน เข้าสู่รายก๋าน เจริญปอนต้อนฮับโยมชนจันทร์ ซอนคำ เจริญปอนต้อนฮับโยมปี้หนานจรัญ ปิยะจันทร์ อาสโลมดอยซิวเน่อ เจริญปอนต้อนฮับโยมสลินทิพย์ บุญเลิศ เจริญปอนต้อนฮับโยมชิดชบา เจริญปอนต้อนฮับพิทาจารย์ มัคคนายกปู่จ๋ารย์ ปี้หนานอินสม เตปิน เข้าสู่รายก๋านเน่อ ต๋อนนี้ก็ก่ำลังเข้ามาในรายก๋านกั๋น ก็น้อมต้อนฮับทุกท่านเน่อ ปะกั๋นวันนี้ อึมคลึมครึมอยู่เน่อ ก็โดยเฉพาะในช่วงหน้าฟ้าหน้าฝน พายุลูกใหม่ก่ำลังพัดผ่านตวย โอ้ หลายตี้หลายตาง น้ำท่วม ดินสไลด์ โคลนถล่ม ก็เป๋นเรื่องของภัยธรรมชาติ บ่เกยได้ยินตางแม่แจ่มน้ำท่วมนะ ปี๋นี้แม่แจ่มอ่วม แต่ว่านี่ดูข่าวติดต๋ามข่าวสารก็น้ำท่วมน้ำนอง ต๋ามถนนหนตางก็ไปยากไปมาลำบาก แล้วก็ตางกรุงเทพฯ ก็ถนนซุด ตึก ถนนซุด ถนนถล่ม โอ้ ปี๋นี้น่ากลัวเนาะ โอ้ สิ่งตี้บ่เกยฮู้ก็จะฮู้ สิ่งตี้บ่เกยหันก็จะหันเนาะ ดังกำทำนายตี้เปิ้นได้กล่าวไว้ในอนาคตกาล สิ่งเหล่านี้เริ่มทยอยปรากฏหื้อเฮาต้านตังหลายได้ฮู้ได้หัน บ้านเมืองก็ระส่ำระสาย บ่ว่าจะเป๋นก๋านเมือง ก๋านปกครอง เศรษฐกิจ อะหยังฮู้ บุ่นวะบุ่นวาย ตางพระสงฆ์องค์ข้าเจ้าก็เป๋นมีเรื่องมีหยังฮู้ ผีเบา ตางๆ ตี้ก็น่าคิดเนาะ เมืองไทยเป๋นเมืองพุทธ แล้วก็เต๋มไปโดยนักปราชญ์ราชบัณฑิต ก๋านศึกษาก๋านหยังก็ดี แต่ว่าวิถีชีวิตความเป๋นอยู่ ลองเอาไปคิดผ่อ มันเกิดอะหยังขึ้น เฮาจะต้องจ้วยกั๋นนี้ใด แต่ตี้แน่ๆ นั้นก็คือนำหลักธรรมคำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันนะ อย่าได้ยึดติดในบุคคล อย่าไปเอาเรื่องต่างๆ ตี้มันเป๋นเรื่องของบุคคล แล้วก็นำมาพัวพันกั๋นหมด อีลุงตุงนังหมด หื้อฮู้จักแยกแยะ ผิดชอบชั่วดี ทุกคนทุกวงก๋าน ย่อมจะมีตึงดีตึงฮ้าย เหรียญก็มีสองด้าน ธรรมชาติเปิ้นก็สร้างหื้อมาสองด้าน มีเมื่อคืนก็มีเมื่อวัน มีตะวันก็มีเดือน มีพระจันทร์ เป๋นกู้กั๋นมา บ่มีดีด้านเดียว บ่มีชั่วด้านเดียว เพราะฉะนั้นก็เลือกเฟ้นเลือกสรรเอาในสิ่งตี้ดีๆ ทุกคนบ่มีใผอะตี้จะปรารถนาความชั่ว ทุกคนปรารถนาความดี และก็มุมานะสร้างความดีเหมือนกั๋นหมด แต่มันก็อาจจะมีเหตุก๋ารณ์อะหยังบ่ฮู้ตี้มันจะมีตังหน้า เฮาบ่สามารถตี้จะฮู้ เพราะฉะนั้นก็หื้อมีสติ มีสัมปชัญญะ ฮู้จักพินิจพิเคราะห์พิจารณา ยิ่งบ่าเดี่ยวซ้ำยิ่งอย่างตุ๊ลุงได้เตื๋อนป้อแม่ครูบาอาจ๋ารย์ได้ฝาก เสพข่าวก็ดี เสพนั่นเสพนี่ก็ต๋าม หื้อใจ๊ความพินิจพิเคราะห์พิจารณา ยิ่งบ่าเดี่ยวในยุคของอะหยัง AI อีกอะ เฮาบ่ใค่ตันโลก บ่ใค่ตันเครื่องสื่อสารต่างๆ นะ เฮาก็จะไปหลง จะไปหัน จะไปกึ๊ดไปตวยนัก หื้อพิจารณาหื้อดี เนี่ย บ้านเมืองเฮาเลยฮ้อนฮ้ายกั๋น ถ้าหากว่าเฮาไร้ศีลขาดธรรม บ้านเมืองซ้ำจะยิ่งไปกั๋นใหญ่เน่อ ดังตี้หลวงป้อพุทธทาส ตี้ป้อแม่ครูบาอาจ๋ารย์ตี้เปิ้นได้กล่าวไว้ ศีลธรรมไม่กลับมา โลกาจะวินาศ ขนาดเมื่อก่อนมา เจ้นปู่ย่าตายายเฮากิ๋นเฮาตานกั๋นมา อยู่ตวยกั๋นด้วยความสุขบานหวั่นใจ๋ บ้านเมืองมีความสงบสุขร่มเย็น ในยุคนั้นสมัยนั้น บ่มีสิ่งเครื่องมือสื่อสาร บ่มีสิ่งอำนวยความสะดวกเหมือนกับปัจจุบันนี้ แต่เฮามีความสุขบานหวั่นใจ๋ พริกมีบ้านเหนือ เกือมีบ้านใต้ สงเคราะห์ อนุเคราะห์ จ้วยเหลือกั๋นไป อย่างตี้เฮาจะได้ยินว่าเจ็บไข้ได้ป่วยกว่าปี้น้องออกต๊องเดียวกั๋นมาจะมาเถิง ปี้น้องบ้านใก้เฮือนเคียงเต็มก่อนละ แต่ปัจจุบันนี้สิ่งเหล่านี้เริ่มตี้จะเลือนลางจางหายไป บ้านใก้เฮือนเคียงกั๋นก็บ่ฮู้จักกั๋น ความสันทะสามัคคีก็บ่ค่อยมีกั๋น ความหันแก่ตั๋วเพิ่มนักขึ้นนักขึ้น เข้าตำนองตี้ว่าคนตุ๊กก็ตุ๊กไปติ๊กๆ คนรวยก็รวยไปติ๊กๆ มือใผยาวสาวได้สาวเอา พวกใผพวกมัน ก๊กใผก๊กมัน แบ่งกั๋นเป๋นหมู่เป๋นพวก อันนี้แหละตี้ก่ำลังเกิดขึ้นในสังคมไทยเฮาปัจจุบันนี้ สังคมโลกในปัจจุบันนี้ ตุ๊ลุงก็เป๋นห่วงเน่อ ญาติโยมศรัทธาเฮาก็เป๋นห่วง อันนี้ส่วนตี้ดีๆ นะ ก็ยังมีแหมกลุ่มนึ่งตี้อาจจะสะสม อาจจะโสมนำแน่ก็มี มันอย่างของกู้กั๋น อย่างตี้ได้บอกไปตะกี้ เพราะนั้นเฮาเจ้าข้าตังหลาย ก็จะไปตวยกระแสโลกลำไป หื้อยึดถือหลักธรรมกำสอน กำชี้แนะชี้นำของป้อแม่ครูบาอาจ๋ารย์ อันมีพระพุทธเจ้าเป๋นต้น ตลอดจ๋นบรรพบุรุษบรรพชนเฮา ตี้เปิ้นได้สั่งสมได้สร้างมา นำมาคิดพิจารณาย้อนเอาตวย จะไปตวยกระแสโลก จะไปตวยสิ่งตี้มันเป๋นตางโลกนักลำไปเน่อ เอาศีลเอาธรรมเข้าชโลมจิตใจ๋ หมั่นจ๋ำศีลกิ๋นตานไป อย่างตี้ย้อนอย่างตี้ตุ๊ลุงได้กล่าวไปตะเกียะ เรื่องราวต่างๆ มันเป๋นเรื่องเฉพาะตั๋ว เป๋นเรื่องเฉพาะบุคคล บางเตื้อเปิ้นก็อยากจะไปเถิงนิพพานเหมือนกั๋น แต่มันไปบ่ตันเถิง มันมีสิ่งตี้มาสะดุดก็มี ก็คือพุทธเจ้าเปิ้นสอนเรื่องกรรมหรือกรรม กรรมใผกรรมมัน เฮาหนีกรรมบ่ป๊น หนีอย่างอื่นหนีป๊น แต่กรรมเฮาหนีกั๋นบ่ป๊น จะไปหลบไปลี้ ไปอยู่ แอบลี้อยู่ตี้ไหนมันก็บ่ป๊น เมื่อมันมารอดมาเถิงมาเติงมาตัน เหมือนดังเรื่องราวต่างๆ บ่ว่าจะเป๋นในวงการข้าราชการ ทหาร ตำรวจ อัยการ ผู้พิพากษา ครูบาอาจ๋ารย์ ทุกวงการ ตุ๊เจ้าพระเณรมีหมด มันเป๋นกรรมของเปิ้นตี้จะต้องมาผจญ เฮาก็สร้างคุณงามความดีไป เกยกิ๋นก็กิ๋น เกยตานก็ตาน จะไปตวยกระแส อย่างบางคนเกยแจ้งเจ๊ามาทำบุญตักบาตรก็ทำไป ตุ๊ลุงเน้นอยู่เสมอเสมอเน่อ หลักธรรมตี้ตุ๊ลุงเอามาแนะนำก็บ่ใจ้ลึก ง่ายๆ คือสิ่งใดก็ต๋ามตี้เฮาทำแล้ว มันบ่เดือดร้อนตั๋วเก่า มันบ่เดือดร้อนเปื้อนฮ่วมข้าง บ่เดือดร้อนสังคม บ่นำความเสื่อมเสียมาสู่ตั๋วเก่า สู่วงศ์ตระกูล มาสู่บ้านสู่เมือง ก็เยียะไปเต๊อะนะ อย่างประเด็นมันหลายเนาะ โลก อย่างย้อนอย่างตี้ลุงกล่าวตะเกียะ เมื่อก่อนนี้ใผเยียะหยังตี้ไหนเฮาบ่ฮู้ แต่บ่าเดี่ยวนี้ยิ่งฮู้นักก็ตุ๊กนัก บางอย่างมันบ่ตรงกับจริต จริตจาใด อย่างฮีต จ๋ารีต ประเวณี หมู่นี้มันเป๋นองค์ประกอบนัก อี่ป้ออี่แม่ญาติโยมตังหลาย เฮาจะไปว่าเปิ้นง่าวก็บ่ใจ้ เฮาจะไปว่าเปิ้นไร้ผญาปัญญาก็บ่ใจ้ เหมือนอย่างบางท่านบางคนหันเปิ้นเยียะนั้นก็ง่าว อันไร้สาระ บ่มีประโยชนะเนี่ย ไปว่าไปสะปะสะปัน ต้องคิดพิจารณานะ คิดพิจารณาแยกแยะ อย่างตุ๊ลุงเกยเปรียบ ป้อแม่เกยเปรียบ ครูบาอาจ๋ารย์เกยบอก เฮาจะผ่อต้นไม้ต้นนึ่ง ใจ้ว่ามันจะผ่อทะลุปุโป่งเข้าไปหันตังในปู้นลอ โอ้ ไม้ต้นนี้แก่นมันแน่นคงมั่นคงดี บ่มีด้วง บ่มีแมงจีอี้ เฮาก็บ่ฮู้ได้ ต้องผ่อตั้งแต่เปลือกมันเข้าไป หลายท่านหลายคนนะ ยิ่งเฮาผ่อนักก็เครียด เพราะนั้นถ้าแยกแยะเอา บุญคือหยัง ทำแล้วเฮาได้จาใด เฮาก็แยกแยะ สร้างลงไป ทำลงไป ถ้า มันมีความสุข มันบ่ตุ๊กข์บ่ฮ้อน ก็เยียะไป อย่างบางพ่องก็โหมไปตังนั้นตังนี้ แต่ตี้สำคัญอย่างตี้ได้บอก จะไปหื้อมันเดือดร้อน บ่เดือดร้อนตั้งแต่ตั๋วเก่าไปละ เนี่ยก็ทำไป ฝากไว้เน่อ โอ้ วันนี้กราบถวายความเคารพหลวงป้อต้านพระครูพิพาทมงคลกิจเนาะ หลวงป้ออาจ๋ารย์นิคมเน่อ โอ้ เมินลำได้ปบได้ปะกั๋น วันนี้หลวงป้อเข้ามาส่อง สาธุ กราบถวายก๋านต้อนฮับหลวงป้อตวยเน่อ หลวงป้อแต่ก่อนเปิ้นอยู่ป่าแดด เดี๋ยวเปิ้นอยู่ปู๊น แม่ขิ ชัยปราการ เจริญปอนเน่อ โยมสุพินวิริยา โยมปี้หมอมัทนามพันธ์ อาจ๋ารย์พิชิตพล ป้อครูแจ๊ก เจริญปอน โยมจันทร์สาย แปงหลวง ก่ำลังเข้ามากั๋นเน่อ ขอบคุณ ขอเจริญปอนต้อนฮับและขอน้อมต้อนฮับทุกท่านตวย โอ้ เวลาก็โวยเนาะ ก่ำลังอู้เรื่องธรรมะเล็กๆ น้อยๆ ก่อน เวลาเลยไปเป๋น 20 นาทีละ ก็เข้าสู่หัวใจ๋รายก๋าน ด้วยก๋านฟังน้ำฟังธรรม บัวระวง หงส์อำมาตย์ ลำดับลำดามาเถิงผูกตี้สี่แล้วเน่อ ผูกตี้สี่ละ ขอย้อนสรุปในต๋อนตี้สาม ผูกตี้สาม ตะวาหื้อฟัง ตะวานี้ก็มาเถิงตี้บัวระวง สุริยะวงศ์กับบัวระวง หงส์อำมาตย์ สองปี้น้อง ดังตี้ได้กล่าวว่า ก็จะต้องใจ๊กรรมนะ เนี่ย กรรม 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 เนี่ย มันบ่ป๊นนะ ขนาดเป๋นโพธิสัตว์เจ้าเปิ้นก็บ่ป๊น ต้องใจ๊กรรมหื้อหมด กรรมก็คือตึงสอง หลังจากตี้ดั้นด้นมาจากป่าไม้ไพรสณฑ์ จ๋นเข้ามาสู่ยังเมืองปัญจละ เมืองปัญจละนคร ไปพักจอดยั้งตี้ศาลา แล้วตี้เมืองปัญจละนครนั้น ป้อพญาก็ต๋าย แม่พญาก็ต๋าย ก็คือพญาปัญจละกับแม่นางสามมุขี แต่ว่าเปิ้นก็มีลูกสาวของเปิ้นก็คือปทุมมา เมื่อปทุมมาอายุแก่มา ป้อก็เฒ่าชะแลแก่ชะแลก็ต๋าย บ้านเมืองก็ว่างเว้นเจ้าบ้านเจ้าเมือง อย่างตี้ตุ๊ลุงบอกนะ สมัยโบร่ำโบราณดึกดำบรรพ์นั้น โอ้ เปิ้นบ่แก่ง บ่แย่ง บ่ลู่ บ่ชิงกั๋น บ่ใจ้มาเอา อะหยัง ขีปนาวุธมายิงลู่บ้านลู่เมืองกั๋นอย่างปัจจุบันนี้ เปิ้นก็เอารถ ราชรถ แล้วก็เอาเครื่องประดับประดา เครื่องทรงกษัตริย์ต่างๆ เข้าใส่ แล้วก็เสี่ยง อธิษฐานเสี่ยงเอา เตปาอารักษ์สิ่งศักดิ์สิทธิ์เปิ้นก็มีในสมัยนั้น ปาเอาราชรถไปเอาผู้มีบุญ ก็เป๋นบ่าเดี่ยวกั๋นเนาะ ปะโต้ มันจะลู่กั๋นล่ะ รถถังรถดำขี่ บ่าเดี่ยวยังบ่าเดี่ยวเนี่ย เขมรกับไทยฮะ จะให้ตี้ลุงบอก อันนี้ตี้ไทย อันนี้ตี้เขมรลู่กั๋นอยู่หั้นน่ะ มันจะเอาไปหาหยังบ่ฮู้ ต๋ายก็บ่จะได้ไปตวยนะ อย่างตี้ได้ย้ำไป อันนี้ก็เหมือนกั๋น พอตึงสองด้วยกรรมจะต้องพลัดต้องพรากจากกั๋น โดยเฉพาะสุริยะวงศ์นี้ ก็จะได้เสวยสุขก่อน ส่วนบัวระวงก็จะต้องใจ๊กรรมใจ๊เวรกั๋นต่อไปแหมหลายอยู่ ย้อนกล่าวเถิงเมื่อไปนอนพักตี้ศาลา เตวบุตรเตวดาก็ดลจิตดลใจ๋หื้อม้าตี้นำราชรถนั่นน่ะ ตี้จะไปฮับเอามาเป๋นเจ้าบ้านเจ้าเมือง ไปเถิงศาลา แล้วก็บังอำเหล่าเสนาอำมาตย์ บ่หื้อได้หันยังบัวระวง ทั้งๆ ตี้นอนตวยกั๋นหั้นน่ะหลับ แต่ว่าเตวดาดลจิตดลใจ๋หมู่เหล่าเสนาอำมาตย์เมืองปัญจละ บ่หื้อหันบัวระวง หื้อหันเฉพาะสุริยะวงศ์ เมื่อไปเถิงหันอย่างนั้นแล้วก็เจิญฮ้อง บ่หือบ่อือบ่ตื่น หลับแบบสลบสลาย รอจะใดก็บ่ตื่น เอา ตัดสินใจ๋บ่ตื่นแล้วแฮงก็อุ้มใส่ราชรถ โดยตี้บ่หันบัวระวง อุ้มเอาเฉพาะสุริยะวงศ์ผู้เป๋นปี้ เข้าสู่เมืองปัญจละ ย้อนไปเถิง พอไปเถิงเมืองปัญจละแล้ว ก็ยังบ่ตื่นเตื้อ นี่ใหญ่ก็บ่ตื่น หมู่เสนาอำมาตย์ข้าราชก๋านผู้ใหญ่ก็กึ๊ดว่า เออ ลองมันต้องมีวิธีแก้ ก็เลยหื้อปทุมมาลูกสาวของป้อพญาเจ้าเมืองปัญจละน่ะ ไปขอขมา ไปอู้ไปจ๋าโล เพื่อมันจะดีขึ้น ปทุมมาก็ปฏิบัติต๋าม ขณะตี้ก่ำลังเข้าไปใก้ ไปหันใส่ยังสุริยะวงศ์ จิตใจ๋เกิดปฏิพัทธ์ เกิดความฮักหลงใหลละ เพราะว่าเปิ้นเป๋นกู้บุญกั๋นมาในอดีตจาติ อย่างตี้ได้บอกไปเหมือนกั๋นว่า คนเฮาถ้ามันอยู่ร่วมกั๋น มันได้เกยสร้างบุญบารมีร่วมกั๋น เถิงแม้นบ่เกยฮู้จักกั๋น หันปุ๊บมันก็ตึงใค่เป๋นเปื้อน ใค่ฮู้จักมักคุ้น ใค่อู้ใค่จ๋า ตรงกั๋นข้าม บางกู้บางคนนะ อาจจะเป๋นกู้กรรมกู้เวรกั๋นในอดีตบ่ฮู้ เปิ้นบ่จะหาได้ว่าหยังหื้อนะ หันปุ๊บมันก็ตึงบ่ถูกจะต๋า โอ้ มันหยังบ่ถูกจะต๋า หาจะไม่หยังอะ ทั้งๆ ตี้บ่ฮู้จักเปิ้น อันเนี้ยก็เหมือนเดียวกั๋น ปทุมมามาหันปุ๊บเกิดความปฏิพัทธ์ฮักใคร่ ก็เลยกล่าวอธิษฐาน หากแม้นว่าเป๋นกู้บุญปารมีกั๋นมาแต่ก่อน ขอหื้อเจ้าปี้ปิ๊กฟื้น ได้ฟื้นคืนขึ้นมาโวยๆ ได้มาอยู่เป๋นกู้เป๋นกีม ได้มาปกครองบ้านปกครองเมือง ย้อนกล่าวเถิงไปตางบัวระวง หลังจากตี้ปี้สุริยวงศ์ไปเถิงเมืองปู้นละ ตั๋วเก่าก็นอนอยู่ตี้เก่า เป๋นเวลาพลบค่ำพอดี ฟื้นคืนตื่นมา เหลียวซ้ายแลขวาบ่หันปี้บ่หันอ้าย โอ้ ก็นอนตวยกั๋นนี่ละ ปี้ไปตี้ไหน เริ่มบ่ม่วนละ เป๋นพะว้าพะวง ปี้ไปตางใด เตียวเซาะหา ไปตางเหนือตางใต้ตางวันตกวันออกก็บ่ปบบ่ปะ เกิดความตุ๊กขเวทนา ปี้ไปจาใด ปี้หยังมาละ หรือว่ายักษ์สียักษาหยังปาเอาปี้ไปกา ต๋อนนี้อย่างตี้บอกไป เพราะเป๋นกรรมวิบากของเปิ้นจะต้องได้ปัดได้พรากจากกั๋นไปก่อน เมื่อหมดกรรมหมดเวรแล้วปู้นนะ เถิงจะได้มาปบมาปะกั๋น เจิญญาติโยมตังหลายตั้งจิตตั้งใจ๋ฟังกั๋นในต๋อนต่อไปว่า หลังจากตี้สุริยวงศ์เข้าสู่บ้านสู่เมือง แล้วก็ปทุมมาได้ขอขมา ได้อู้ได้จ๋าแล้ว ปิ๊กฟื้นคืนมาแล้ว เรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด เจิญเจริญปอนทุกท่าน ติดต๋ามฮับฟังในผูกตี้สี่ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปะปุจจิตา กะนิฏฐัง อะปัสสันโต เสนาปะติง ปุจฉิตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ส่วนว่าเจ้าสุริยวงศ์ กั๋นว่าฮู้คิงองค์ สะดุ้งตื่นหายแจ้งจื้นความฝัน ผ่อบ่หันน้องไทยอยู่ตี้ไก๋เตียมต๋น หันรีบปนมวลหมู่แวดล้อมอยู่นำหน้า จึงจักจะถามเล่าซึ่งเสนาเก๊าหอใน ว่าจายคนใดองอาจเป๋นน้องราชตั๋วเฮา สองปิงเป่าปี้น้องนอนอยู่ห้องศาลา บัดนี้นาน้องข้าหายพรากหน้าไปไหน หรือเสนาในน้อยใหญ่ละน้องไว้ศาลา บ่นำมาเป๋นกู้หื้อได้อยู่จอมกั๋น จุ่งไขปันบอกกล่าวหื้อฮู้ข่าวต๋ามมีตี้นั้น เสนาบดีผู้เฒ่า ก็บอกกล่าวทูลสารว่าโยธาหารน้อยใหญ่พร้อมไพร่ได้ประจา ไปเถิงศาลาตี้จอด หันแต่เจ้ายอดองค์เดียว บ่หันสมสะเหลียวน้องไทย อยู่ตี้ไก๋เตียมต๋น จุมรีปนหนุ่มเฒ่า จิ่งอัญเจิญเจ้าป่ามาสู่ผางกะผาสาท ขอเป๋นเต้าราชเสวยเมือง กับนางบุญเรืองหนุ่มเนา งามบ่เศร้าปทุมมา หื้อประจาไพร่ไตหายหม่นไหม้เครื่องขี ขอพระบุญมีเจื้องเจ้า อย่าละฮีตเก่าเดิมมา ขอคุณนาผู้ข้า อยู่เป๋นเจ้าฟ้าเสวยเมือง แต่เต๊อะตะตา ในกาละนั้นใส เจ้าหน่อไทยสุริยวงศ์ บ่หันกนิษฐาน้องเนา ตุ๊กข์ไม่เอาถนัดใจ๋ จึงลุกไปไหว้วาดจากผาสาทผางกา ไปยังศาลาตี้จอด ก็บ่หันยอดสายใจ๋ น้ำต๋าก็มาไหล บ่เหือดฮ้อนไม่เดือดเผาโลน บ่อาจทะลงต๋นอยู่ได้ ย้อนโศกไหม้เลือดไหล ลวดสยบต๋ายเต้าตอด ตี้ปางจอดศาลา จุมเสนาหนุ่มเฒ่า ตังนางหน่อเนาปทุมมา ต่างก็มาโศกาจิ่มเต้า ฮ้องไห้เศร้าสะสน โคตรไหลต๋นเข้าใก้ กั๋วเจ้าบุญใหญ่มรณา ส่วนสิริบังอ่อนหน่อเนางามบ่เศร้าปทุมมา มีสิเนหาใฝ่หอยในเจ้านาฏน้อยสุริยวงศ์ ลวดลืมองค์นาฏไทย เข้านั่งใก้รูปกายา แล้วไขจ๋ากล่าวจี ว่าขอเจ้าปี้เจียงคาน มีสมปานแก่กล้า อย่าละข้าปทุมมา จุ่งคุณนาตั๋วข้า อันเป๋นกำพร้าญิงเดียว ตุ๊กข์เป๋นเปียวทั้งต้อง ในแห่งห้องหอระไทย บ่มีใผดับได้ ฮ้อนเอาไหม้คืนวัน ขอเจ้าหอจันทร์ต๋นองอาจ ลุกมาเสวยราชย์จอมนาง อยู่หอขวางใหญ่กว้าง จ้วยก่อสร้างเสวยรมย์ ขอสายอุดม หน่อเต้าอย่าฟั่งฟ้าวมรณา จุ่งลุกขึ้นมา อย่าจะหันตอดหน้าเรียวปัน นางจอมขวัญยอดซอย ริร่ำถอยนานา ก็มีหั้นแลนา โส สุริยาวังโส ส่วนว่าเจ้าสุริยวงศ์ผันแผ้วสยบไปหน่อยนึ่งแล้วก็คืนมา จุมเสนาน้อยใหญ่นบขาบไหว้อัญจุลี ว่าขอเจิญเต้าบุญมีปิ่นเกล้าไปเป๋นเจ้าเวียงจันทน์ จุมคนในผู้ข้าพร้อมถ้วนหน้าโยธา ขออาสาเสาะสอดหาเจ้ายอดบัวละวง ต๋นเป๋นองค์น้องเต้า พับไขว่ดาวแดนดิน ขอพระนรินทิราช อย่าไม้มาดมองผ่าน โยธาหาญมากเต้า เตี้ยงปะน้องเจ้าบ่สังกา ขออาราธนาหน่อเต้า อยู่ต๋นยศยาวบุญนา เข้าปลาเสวยราชย์ อยู่ผาสาทเตียมนาง ในหอข้างขวางยอดซอย หื้อไพร่น้อยเจ้าไต สุขบานใจ๋หลายหลาก ต๋ามเขาหากประสงค์ ส่วนสุริยะวงศ์ยศใหญ่ อดโศกไม่เมาวน ก็ริก็ฮับนิมนต์เสวยราชย์ ยามนั้นนาอำมาตย์เสนา ตังนางปทุมมายอดซอย ได้ใจ๋จื้นจ้อยนำนา เอากั๋นมาแวดล้อม แหนแห่อ้อมเป๋นปริวาร นำหน่อผู้บ้านต๋นองอาจ ขึ้นสู่ผาสาทหอคำ เจ้าบุญนำสุริยราช ตุ๊กข์บ่ขาดเสียใจ๋ หน่อต๋า น้ำต๋าไหลหลั่งย้อย ก็กล่าวถ้อยวาตี หาหื้อชมชะลีหน่อเนา งามบ่เศร้าปทุมมา หน่อต๋า ตังเสนาน้อยใหญ่ หื้อฮู้ไขว้ต๋ามราย คนตังหลายมวลมาก ก็ออกปากทูลสา ว่า อาข้าแด่มหาราชเจ้าต๋นยศใหญ่ อันว่าเจ้าหน้าไท้บัวระวงศ์ แม่นจักหลงแห่งห้อง อยู่เขตต้องแดนใด จักอยู่ไก๋ หรือว่าอยู่ใก้ ข้าไพร่ไท้เสนา ขออาสาเซาะใส่หื้อจวบได้ดังประสงค์ ขอพระองค์ปิ่นเกล้า อย่าหม่นเศร้าหมองขี เขาก็ตี๋ก๋องเป่าไปทั่วดาวเวียงใจ๋ ว่าคนใดฮู้ข่าวน้องแห่งเต๊าจื้อบัวระวงศ์ ได้ลงหลงคองค้างอยู่แห่งห้องแดนใด จุ่งเร็วไวมากล่าวแด่ต้านเต๊าผู้บ้าน ปันนาก๋านหลายหลาก เงินคำมากเหลือหลาย ตังญิงจายข้าใจ๊ เต๊าจักใส่ตกปันจะแลนา ตะทะนันตะลัง ถัดนั้นไปแถมเล่า อำมาตย์เก๊าเตียมใจ๋ ก็หื้อตี๋ก๋องใจ๋เป่าฮ้องไปไขว้ห้องปาลา หื้อโยธาอำมาตย์ปัจจานราชเศรษฐี กหบดีป้อก๊ามาพร้อมแน่จอมกั๋น แล้วทูลขวัญอภิเษกอติเรกมงคล ยกยังต๋นสุริยราชเป๋นเจ้าผาสาทเสวยเมือง กับนางบุญเรืองยอดซอย งามจื้นจ้อยปทุมมา จุมโยธาอำมาตย์พราหมณาจาติเศรษฐี ก็ปั๋นป้อนดีสองเจ้าต๋ามฮีตเก่าโบราณว่า ขอสองผู้บ้าน โยดโยดหายหม่นไหม้เคืองกา จุมพญาพยาธิอย่ามาปาดอินทรีย์ ศัตรูหนีห่างข้างเป๋นเจ้าจ๊างเอกราชา หื้อประจาไพร่น้อยอยู่จื้นจ้อยเจยบาน ย้อนสมปันสองเจ้าปกห่มเกล้าบังภัยแด่เต๊อะ ว่าอั้นก็มีหั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไป ไปนา เจ้านอดลาสุริยะวงศากับนางปทุมมาหน่อเนา ได้เป๋นเจ้าปัญจลนคร สองบ่หมายถอนละปลา เว้นเสียจากกองธรรม บ่มัวดำกระหยาบ บ่ขนาบหิงสา จุมประจาไพร่ไต บ่เดือดไหม้หมองผาน สุขสำราญทั่วต้อง คงเขตห้องเวียงใจ๋ เสนาในผู้เฒ่า อำมาตย์เก๊าปโรหิตาจารย์ ก็ทูลสารก้มเกล้าไหว้เซิ่งเจ้าบุญภายว่า อุปมาไม้เมียดไว้ คือไม้ใหญ่โพธิ์สลาย มีฮ่มใบแผ่กว้าง สัตว์อยู่สร้างเสานอน หายอาวรณ์วิโยค จุมตุ๊กข์โศกหนีไกล อุปไมยนี้ใส่ คือเต๊าไท้ทรงธรรม คนหนานำใหญ่น้อย บ่ต่ำก้อยหมองผาน สุขสำราญ ค่ำเจ๊าย้อนปารมีเจ้ามุงบน จุมรีป๋นจุผู้จมจื้นสู่โสมนัสสา อุปมานึ่งใส่ คือน้ำใหญ่วังทาน สัตว์สำราญอยู่สร้างจุฝั่งข้างแดนดอน ปูป๋าซ่อนจมจื้น น้ำไหลรื่นเย็นใจ๋ กันคนใดลงอาบ เย็นสราบกายา อุปมานี้ใส่ คือเต๊าไท้บุญเรือง เสวยเมืองใหญ่กว้าง จุมไพร่อ้างเจยบานแลนา โส สุริยะวังโส ส่วนสุริยะวงศ์หน่อเนา ได้เป๋นเจ้าภาพเวียงใจ๋ ยังอาลัยบ่แล้ว ยังน้องแก้วบัวละวงศ์ มีใจ๋จงดั้นสอด คะนิงรอดกองหา ว่าคนใดจะเฒ่าเฒ่าจักมากล่าวไขปาน ว่าเจ้าจอมขวัญน้องปี้ตกอยู่ตี้แดนใด ตกแดนไก๋หรือใก้ ตุ๊กข์ยากไร้เคืองขีหรือเป๋นดี จมจื้นอยู่ตี้อื่นแดนไก๋ บ่มีใผสักผู้จักมากล่าวอู้ปันฟัง เจ้าก็ยังเยินกลั้นอดอยู่หั้นเมินนาน โศกหมองผานหลายแหล่ ตกถมแผ่หั้น ตกถมแผ่หอระไทย ส่วนเสนาในน้อยใหญ่ อันไปเซาะ อันไปเซาะไซ้แสวงหา ยังกนิษฐาน้องเจ้า ไขว้ป่าเสาดงดอน เถิงสถานต่างดาว แห่งต้านเต๊าแดนไก๋ ตังปายในปายนอก ตุ๊กดาวขอกสีมา เซาะแสวงหาไขว้แล้ว บ่หันน้องแก้วแดนใด สุดวิสัย บางผู้ก็ปอกสู่คืนหลัง ปิ๊กมายังตี้เก่า นบก้มเกล้าทูลสาม ไขขีญาบอกกล่าวแก่ต้านเต๊า ต๋ามมีก็มีหั้นแลนา โสราจา ส่วนพญาสุริยราช ฟังโอกาสทุนสา ฟังโอกาสทุนสา แห่งเสนาพวกใจ๋ตุ๊ก เอาไม้ถมถอง น้ำต๋านองบ่เหือดฮ้อน ไม่เดือดหนานำ อยู่หอคำปางเป่า ตุ๊กลามเล่าเววน ปริเทวนา ปริเทวนาร่ำถ้อย มีบ่น้อยหลายประก๋าน ก็มีเอวันนั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังบุรวงศ์หงส์อำมาตย์ ผูกถ้วนตี้สี่ ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ บุรวงศ์หงส์อำมาตย์ ลำดับมาเถิงยังผูกตี้สี่ ต๋อนตี้นึ่ง จบปริปุณณัง หรือว่าโป่งวางไว้เต้าอี้ก่อนเนาะ เรื่องราวต๋อนนี้ก็สองปี้น้องคือ สุริยวงศ์ และก็บัวระวงศ์ ได้ปัดได้พรากจากกั๋นต๋ามกรรมวิบาก ดังตี้ตุ๊ลุงได้บอกไปเมื่อต้นรายก๋าน ส่วนตางสุริยวงศ์ ก็ได้ไปเป๋นเจ้าบ้านเจ้าเมือง ได้ปองไปครองฮักกับปทุมมาแห่งตี้เมืองปัญจลนคร เมื่อได้อยู่สุขสำราญบันใจ๋ ก็บ่ได้ละบ่ได้ทิ้งน้องคือบัวระวงศ์ กึ๊ดหาอยู่ตึงวันตึงวันว่า บัดเดี่ยวเดี่ยวนี้ น้องจะไปอยู่ตี้ไหนตางใด ได้ฮับตุ๊กขเวทนาจาใดพ่อง เพราะอยู่ตวยกั๋นมาตั้งแต่น้อย อดตุ๊กข์อดยากตวยกั๋นมา ดั้นด้นมาตวยกั๋น แต่มาปัดมาพรากกั๋นในก๋างป่าง่าไม้ บัดนี้น้องไท้ของปี้จะไปอยู่ตี้ไหน จะได้กิ๋นกับใผ ใผจะดูแล หรือมีจีวิตอยู่กา บ่มีจีวิตอยู่กา ส่วนตางเสนาอำมาตย์เมืองปัญจละ ก็ปากั๋นตี๋ก๋องฮ้องเป่า ปกเป่าข่าวสาร หื้อปากั๋นไปต๋ามไปเซาะหาเน่อ ต๋ามป่าเขากา ต๋ามบ้านต๋ามเมือง ใผฮู้ว่าบัวระวงศ์หงส์อำมาตย์อันเป๋นน้องของป้อพญา ต๋อนนี้บ่เป๋นพญาเจ้าเมืองแล้วลอ พญาเจ้าเมือง ขอหื้อนำข่าวสารนั้นมาบอกมากล่าวเน่อ ก็จะมีรางวี่รางวัลปกปั๋นหื้อ บ่ว่าจะเป๋นเงินทองแก้วแหวนแสนสิ่ง ข้าทาสบริพารก็จะมอบหื้อ จ๋นมาเถิงบัดนี้ก็ยังเงียบปิ้ง บ่ได้ยินข่าวสารตางใดสักอย่าง ตางสุริยวงศ์ก็ซ้ำตุ๊กอกตุ๊กใจ๋ บ่คลายตุ๊กเตื้อ แล้วก็จะต้องหาวิธี หรือว่าจะมีวิธีตี้ใดตี้จะไปเซาะหา วันนี้ก็มาเถิงตั๊ดตี้นี่ จบลงโป่งวางไว้ ติดต๋ามฟังกั๋นไปเน่อว่า บัวระวงศ์หงส์อำมาตย์จะต้องไปผจญจะตากรรมจาใดพ่องตี้ไหนพ่อง สุดท้ายจะเป๋นจาใด เรื่องราวของบัวระวงศ์หงส์อำมาตย์จะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เข้าสู่โหมดต๊ายรายก๋าน เหลือเวลาแถมบ่กี่ชั่วโมงก็จะหมดเวลาแถมแล้ว ตุ๊ลุงก็ต๋ามปกติเนาะ ต๊ายรายก๋านก็จะได้นำข่าวสารของตางคณะสงฆ์ของวัดวาอารามมาอู้จ๋าประชาสัมพันธ์ ในวันตี้ 27 ตี้จะเถิงนี้ คณะสงฆ์จังหวัดเจียงใหม่ องค์กรจาวพุทธในจังหวัดเจียงใหม่ ร่วมกับศรัทธานาบุญพุทธศาสนิกชน ก็จะได้ร่วมกั๋นจัดพิธีเฉลิมฉลองเปรียญธรรม ถวายมุทิตากับลูกพระลูกเณรลูกตุ๊ลูกพระ ตี้ขมีขมันตั้งอกตั้งใจ๋ศึกษาฮ่ำเฮียนในด้านบาลี เปื้อสืบสานพระพุทธศาสนาหลักธรรมกำสอน จ๋นสอบได้ตั้งแต่เปรียญธรรม หรือว่าประโยค 1 2 ไปจ๋นเถิงสูงสุดคือประโยค 9 ทุกปี๋เปิ้นก็จะมีพิธีเฉลิมฉลองเปื้อเป๋นขวัญเป๋นก๋ำลังใจ๋หื้อกับลูกตุ๊ลูกพระ ตี้จะได้มีก๋ำลังใจ๋ศึกษาฮ่ำเฮียน ปี๋นี้ก็เช่นเดียวกั๋น ก๋ำหนดจัดงานขึ้นในวันตี้ 27 นะ ตี้วิหารหลวงวัดสวนดอก เริ่มพิธีตั้งแต่เมื่องายเน่อ พิธีเมื่องายก็จะมีพิธีทักษิณานุปทานกิจอุทิศบุญกุศล หื้อกับครูบาอาจ๋ารย์ หื้อกับพระมหาเถระผู้ใหญ่ แล้วก็ในช่วงบ่ายก็จะมีพิธีมอบทุนการศึกษา หื้อกับลูกพระลูกเณร ตั้งแต่ประโยค ป.ท. 1 2 ไป ญาติโยมอี่ป้ออี่แม่มีเจตนาใค่สนับสนุนทุนการศึกษาลูกพระลูกเณร ก็เจริญปอนแจ้งความจ๋ำนงได้เน่อ ตี้ตุ๊เจ้าหลวงทุกวัดทั่วจังหวัดเจียงใหม่เฮานี้ จะแจ้งไปฝากไป ทุนการศึกษาประโยค ป.ท. 1 2 ทุนละ 2,000 บาท ประโยค 3 ก็ 3,000 ไป เอาต๋ามประโยค ประโยค 9 ก็ 10,000 อันนี้ประโยค 9 นี่สูงสุด กว่าจะผ่านด่านมนุษย์ทองคำไปได้นะ ก็เจิญจวนเน่อ หรือต๋ามจิตเจตนาศรัทธา ถ้ามีเวลาก็ไปร่วมเป๋นก๋ำลังใจ๋ลูกตุ๊ลูกพระเน่อ ตี้วัดสวนดอกพระอารามหลวง วันตี้ 27 แล้วก็ จากนั้นไปก็จะใก้ออกพรรษา เหลือศีลหน้านี่ ศีลหน้าศีลในจะออกพรรษา เดี๋ยวบ่กี่วันแล้ว วันตี้ 7 น่ะออกพรรษาเนาะ ออกพรรษาก็จะมีพิธีตักบาตรเทโวโรหณะ ตี้วัดฝายหินนี่ก็จัดทุกปี๋ มหาวิทยาลัยเจียงใหม่ตวย จากนั้นก็จะเป๋นพิธีก๋านหรือว่าเป๋นเทศกาล เป๋นงานส่งเสริมพระพุทธศาสนา งานสร้างบารมีทำบุญกุศลใหญ่กุศลหลวง ด้วยก๋านมีก๋านตอดกฐินต๋ามวัดต๋ามวาต่างๆ เน่อ ตี้วัดวังสิงห์คำก็ก๋ำหนดก๋านจัดบุญกฐินขึ้นในวันเสาร์ตี้ 11 ตุลาคม 2568 นี้ เปื้อสมทบทุนสร้างกุฏิสงฆ์โฮงหลวงของวัดเน่อ น้อมเอิญเจิญจวนศรัทธานาบุญเจ้าข้าตังหลาย รายจื้อและนามตุ๊ลุงก็ได้ประกาศไป เดี๋ยวถ้าวันต่อๆ ไปก็ประกาศไป กำเตื้อ กำเตื้อเนาะ ประกาศตึงวันตึงวัน ก็เดี๋ยวก็อะหยังก็ เปิ้นจะว่าหื้อ ก็ประกาศไปพ่อง ถ้ามีผู้บริจาคเพิ่มเติมก็จะประกาศ ใผจะร่วมบุญกุศลก๋องละ 1,000 บาทเน่อ ก๋องละ 1,000 บาท หรือต๋ามเจตนา ถามว่าตุ๊เจ้าหยังมาขอกฐิน บ่ได้ขอ แต่บอกบุญ เพราะว่ามีเจ้าภาพใหญ่อยู่ละ สมทบ ก็เดี๋ยวจะโดนดราม่า เอากฐินขอได้เหรอ บอกบุญ บอกไป ใผมาร่วมก็มาร่วมกั๋น เปื้อสมทบสร้างกุฏิสงฆ์โฮงหลวงเน่อ วันตี้ 11 แล้วก็ตี้วัดกู่เต้า เวฬุวรรณารามเน่อ อันนี้วันตี้ 5 ตุลา วันตี้ 4 ตี้ 5 ตุลา ครบรอบอายุวัฒนมงคล วันเกิดของหลวงป้อท่านพระครูประภัสธรรมรังสี ครูบาจันตะรังสี วัดกู่เต้า เป๋นประจ๋ำกู้ปี๋ ต้านครูบาเปิ้นจัด ก็เจิญจวนญาติโยมไปร่วมกั๋น วันตี้ 4 ก็จะ แม้วันจะมีพิธีบังสุกุล ทักษิณาอย่างต่างๆ ภาคค่ำก็จะมีก๋านทักษิณาตานสะเดาะนพเคราะห์ วันตี้ 5 จะเป๋นพิธีสืบโหราจต๋าเน่อ ก็เจิญจวนได้ไปร่วมกั๋น แถมอันนึ่งเป๋นสิ่งสำคัญเหมือนกั๋น อย่าลืมไป ก๋านสอบธรรมสนามหลวงนักธรรมจั๊นตรี ทั่วราชอาณาจักร นะ ทั่วราชอาณาจักร ทุกอำเภอก็จะมีสนามสอบประจ๋ำอำเภอ ของอำเภอเมือง สอบนักธรรมจั๊นตรี เปิ้นสอบก่อน แล้วก็โทเอกสอบมะลุน วันตี้ 1 2 3 4 1 2 3 4 ตุลา 4 วัน ตั้งแต่เตี้ยงป๋ายเป๋นต้นไปก็เตรียมความพร้อม บ่ายโมงเริ่มสอบ สนามสอบอำเภอเมืองก็จะมีวัดพระสิงห์ วัดศรีโสดา วัดเชตุพนเน่อ แต่ละสนามสอบก็มีลูกพระลูกเณรไปสอบ ทบทวนความฮู้กั๋น ปี้น้องญาติโยมใค่ร่วมถวายน้ำปานะ ใค่ร่วมถวายอาหารเพลก็ไปได้เน่อ วันตี้ 1 ตี้ 2 ตี้ 3 ตี้ 4 มีอยู่สี่สนามสอบของอำเภอเมือง ส่วนอำเภออื่นๆ ว่าจะเป๋นสารภี หางดง สันก๋ำแปง สันป่าตอง แม่วาง แม่แตง แม่ริม ก็มีเหมือนกั๋นหมด ก็รอฟังจาก ครูบาอาจ๋ารย์เปิ้นจะแจ้งไป แต่ละวะ แต่ละอำเภอนะ อันนี้ก็นำเรียนแจ้งให้ทุกท่าน วันตี้ 25 ตุลา 25 ตุลา งานบุญกฐินของวัดฝายหิน ตี้ตั้งสถานีวิทยุ 104.50 ตี้เฮาฟังกั๋นตึงวันตึงวันนี้นะ อันนี้ก็เป๋นกฐินของมหาวิทยาลัยเจียงใหม่ ซึ่งเป๋นอุปถัมภ์วัดฝายหินทุกปี๋ ก็เจิญจวนญาติโยมเนาะ ไปฮ่วมกั๋น ตี้วัดฝายหิน อันนี้วันตี้ 25 ของตุ๊ลุงตี้วัดวังสิงห์คำ วันตี้ 11 ตุ๊ลุงนี่เอาเจ๊าหน่อย ปี๋นี้ออกพรรษาแล้วได้ 3-4 วันก็ตอดอะ ก็จะได้ปัจจัยมาสร้างโฮงหื้อมันปันแล้วนะ กิจกรรมแหมอันนึ่งตี้สำคัญก็คือตักบาตรเทโวโรหณะ หลังจากออกพรรษาวันตี้ 7 วันตี้ 8 วันตี้ 8 ก็มีกิจกรรมหลายวัดหลายวาเหมือนกั๋น หลักๆ ก็ตี้วัดฝายหิน มหาวิทยาลัยเจียงใหม่เช่นเดียวกั๋นเนาะ เปิ้นก็มีก๋านจัดกิจกรรมตักบาตรเทโวโรหณะมาเมินละ ดูเหมือนจะเป๋นต้นตำรับต้นแรกเปิ้น แล้วบ่าเดี่ยวนี้ก็แผ่ไปหลายวัด ก็เจิญจวนเนาะ ใผจะไปฮ่วม ตี้ตำบลป่าแดดนี่ก็มี ตี้วัดป่าแดดเปิ้นก็จัดงานตักบาตรเทโวโรหณะ ก็ย้อนอย่างตี้ตุ๊ลุงบอกตะเกียเนาะ บ่ต้องไปสนอย่างอื่น เฮาเกยกิ๋นกิ๋น เฮาเกยตานตานตานไปเต๊อะ บ่เมินก็เมือกั๋นละ เจ้นต่อไปปะหน้าแหม 30-40 ปี๋ปะหน้า มันจะเป๋นจาใดบ่ฮู้ เจ้นเฮาก็กิ๋นไปตานไป อันไหนตี้มันดี อย่างย้อนตะเกียตี้บอกตะเกีย ไม่เดือดร้อนใคร ไม่ลำบากใจใคร ไม่ลำบากตัวเอง สร้างไปทำไป เป๋นบุญเป๋นกุศลเท่านั้นเนาะ เอ้า ต๊ายรายก๋าน 1 นาทีทอง ใผจะรายงานตั๋ว อู้จ๋ากับตุ๊ลุงเข้ามาได้ 081 783 6540 ตางหน้าจอเฟซบุ๊ก ก็เดี๋ยวตุ๊ลุงจะไปไล่คอมเมนต์ตอบมะลุนเนาะ เดี๋ยวเวลามันเหลือน้อย ต๋อนนี้ตางหน้าจอก็มีหลายอยู่ อ้าว ตางบ้านตางจอง ใผฟังอยู่พ่อง จะอู้จะจ๋า จะรายงานผล รายงานตั๋วเข้ามา 081 783 6540 081 783 6540 ดักปิ้ง ตางอี่ป้ออี่แม่ตี้ฟังตางคลื่น 96 เนาะ ขอขอบคุณอนุโมทนาอย่างหนาแน่นเหมือนเดิม ภาคบ่ายปะกั๋นตางคลื่น 96 ขอบคุณต้านอาจ๋ารย์พระมหาประสิทธิ์ตวย ตี้ดูแลเทคนิคก๋านกระจายเสียงตางคลื่น 96 ขอบคุณป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานีตวยเนาะ มอบถวายเวลาหื้อตุ๊ลุงในวัง แล้วก็เมื่อเจ๊าปะกั๋นตาง 104 ก็เป๋นประจ๋ำ ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ดูแลเทคนิคก๋านกระจายเสียงตึงวันตึงวัน เอาละเนาะ เงียบปิ้งวินบอย ดักปิ้งวินบอย เวลาหมด หมดเวลาแล้ว ขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ใผจะไห้จะฮอมบุญเนาะ ย้ำเตื๋อนใก้เข้ามา เหลือเวลาแถม 10 กว่าวัน จะทำบุญกุศลกฐินกับตุ๊ลุง ก๋องละ 1,000 บาท หรือตามแต่เจตนา ก็โทรศัพท์มาแจ้งความจำนงได้เนาะ หรือจะมาร่วมวันงานก็ได้ วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ตลอดจ๋นญาติโยมศรัทธาสาธุชนทุกท่าน ขอมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง